안녕하세요. 남간사관학원입니다. 오늘은 지난 영상에 이어서 역시나 구독자 중에 한 분이 요청해주신 무자극 검사, 자궁수축 검사에 대해서 알려드리려고 합니다. 이번 내용도 간호조무사 국가시험에는 잘 나오지 않는 부분이에요. 대신 간호사 국가시험에는 조금 출제될 수 있는 부분이라서 간호사 국가시험을 준비하시는 분들은 참고해서 보셔도 괜찮을 것 같습니다. 그럼 수업 시작하겠습니다. 앞에 언급드렸던 무자극 검사와 자궁수축 검사는 큰 틀에서 보면 산전태아 심음을 감시하는 거에 속합니다. 이 산전태아 심음 감시의 목적은 고위험 임신에서 태아의 건강을 평가하기 위한 거예요. 보통 32주 이후에 실시하는데 30주나 32주 이전에는 태아가 중추신경계가 충분히 발달하지 않아서 제대로 반응이 되지 않습니다. 그래서 중추신경계가 완전히 발달한 32주 이후에 실시해야 이 결과가 정확하게 나올 수 있습니다. 그래서 산전태아 심음 감시의 첫 번째 NST, Non-Stress Test라고 해서 그 약자로 NST라고 표기하고요. 한국말로는 무자극 검사라고 합니다. 자극을 주지 않은 검사란 얘기죠. 이 무자극 검사는 태동에 대한 반응으로 태아 심박수, FHR이라고 합니다. Fetal Heart Rate라고 해서 이 태아 심박수가 적절하게 증가하는지를 보는 검사예요. 그래서 인부에게 태동이 있을 때마다 체크할 수 있도록 누르는 장치를 줍니다. 그래서 그걸 누르도록 해서 태동을 체크하는 거죠. 그래서 그림을 보시면 하나는 자궁수축을 보는 기계이고요. 또 다른 하나는 태아 심음을, 그러니까 태아 심박수를 체크하는 기계입니다. 이렇게 두 개를 장착하고 태동이 있을 때 이렇게 누를 수 있는 장치를 주는 거죠. 그렇게 해서 태동이 있을 때마다 이걸 누름으로써 태동을 체크할 수 있게 됩니다. 이 검사의 정상적인 반응은 어떤 반응이냐? 20분 정도의 검사 기간 동안에 태아의 심박동이 심음 기준선보다 15회 이상 상승해야 되고요. 15초 동안 지속돼야 돼요. 이것이 2번 이상 반복될 때 정상이라고 합니다. 태동이 있기 때문에 아이가 움직이는 거잖아요. 뱃속의 태아가 움직이기 때문에 태아 심음이 상승해야 정상입니다. 그래서 15회 이상 상승하고 그 기간이 15초 동안 지속되는 것이 정상적인 반응이고요. 반대로 비정상이라고 하고 무반응이라고 나타내는 부분은 40분 동안 충분히 검사했음에도 불구하고 그 시간 동안 위에서 언급한 태아 심음의 상승이 부족한 경우를 이야기하고요. 간헐적으로 자궁이 수축하는 동안에 후기 하강이 발생하는 경우도 역시나 무반응 비정상이라고 체크를 합니다. 이 후기 하강은 바로 다음 슬라이드에서 설명을 드릴게요. 좀 중요한 부분이라서. 지금 이렇게만 설명을 드리면 여러분이 이 NST 무자극 검사를 이해하기가 좀 쉽지 않습니다. 그래서 NST 검사지를 보면서 설명을 드릴 거예요. 자, 그림을 먼저 보시면 지금 이 검사지는 태아의 심박동수를 체크한 거예요. 그래서 잘 보이실지 모르겠지만 이게 30, 60, 90, 120, 150, 180 이렇게 표시가 된 겁니다. 태아 심음의 정상은 120에서 보통 160을 얘기하잖아요. 1분 동안. 그렇기 때문에 지금 120에서 160 사이에 정상에 위치하고 있는 거예요. 태아 심음은 조금씩 오르내림이 있을 수 있죠. 그래서 정상적인 심박수에서 오르내리는 거기 때문에 문제가 없는 거예요. 그리고 하나 더 알려드리면 이 작은 칸은 하나당 10초를 나타냅니다. 10초. 그러면 이 굵은 선으로 표시된 걸 보면 이 작은 네모칸이 6개가 있어요. 그럼 60초잖아요. 그러니까 이 굵은 선은 1분을 나타내는 기간이 됩니다. 그리고 이 검사지는 자궁수축 검사지예요. 그래서 자궁수축이 일어나는 걸 모니터링 할 수 있는 부분이고요. 이렇게 수축이 없다가 점점 상승하고 다시 내려오고 상승하고 이런 게 보이시죠? 그래서 이 수치가 얼마나 자궁수축의 강도가 높은지를 나타내는 겁니다. 이 두 가지를 꼭 이해하셔야 그 다음 설명들이 좀 이해가 되실 거예요. 그 다음 그림을 보시면 지금 이 표식은 산모가 태동이 있을 때 눌러서 체크한 부분을 이야기해요. 그래서 태동이 지금 2번 있죠. 대략 1분 간격으로 있는 걸 볼 수가 있어요. 이렇게 6개 칸 1분의 간격과 거의 비슷하니까. 그리고 이 태동이 있을 때 심박동수가 상승하는 게 보이죠. 이렇게 태동이 있을 때 상승을 했어요. 지금 여기가 아마 120, 여기가 150, 그래서 이 한 칸당 10을 나타냅니다. 그러니까 여기 기준치에서 10, 20,
대략 한 25회 정도가 상승한 거죠. 심박동수가. 그리고 이 기간을 보면 10초, 20초, 30초, 30초 정도가 지속되어 있는 게 보이시잖아요. 그러니까 심음 기준선보다 15회 이상 상승을 15초 동안 지속 2번 이상 보였기 때문에 이 경우는 지금 반응을 보인 거고 정상적인 경우인 거죠. 그리고 여기 자궁수축을 보시면 자궁수축은 한 번도 없었던 거예요. 이 자궁수축이 있을 때 태아심음이 어떻게 반응하는지도 굉장히 중요하기 때문에 그것은 이 다음 슬라이드에서 설명을 드리겠습니다. 두 번째, CST, Contraction Stress Test, 한국말로 자궁수축 검사라고 합니다. 말 그대로 자궁수축을 인위적으로 시켜서 하는 검사예요. 그래서 태아에게 인위적으로 스트레스를 주어 태아 심박동수의 반응을 관찰하는 검사예요. 이 스트레스가 자극을 준다는 개념이잖아요. 그래서 자극수축 검사는 자궁을 수축하게 자극을 주는 검사예요. 자궁수축 자체가 태아에게 스트레스가 됩니다. 그래서 스트레스를 주어서 태아의 심박동수가 어떻게 변하는지를 보는 검사가 자궁수축 검사가 됩니다. 건강한 태아의 경우에는 자궁수축 기간 동안 산소가 감소되더라도 크게 문제가 되지 않고 잘 견딜 수 있어요. 하지만 그렇지 못한 경우에는 견디지 못할 수 있기 때문에 굉장히 중요한 검사입니다. 그럼 어떻게 자극을 하느냐? 유두자극을 하게 되면 자궁수축이 촉진되는 거 이제 다들 알고 계시잖아요. 그래서 유두자극을 해서 자궁수축을 자극하는 방법이 있고요. 또 다른 방법으로는 옥시토신을 주입하는 방법이 있어요. 옥시토신 자체가 자궁수축을 촉진하니까요. 이 검사의 음성은 정상을 이야기합니다. 그래서 10분 동안 3회 수축이 40, 60초 동안 진행될 때 후기 하강이 없을 때 좀 이따가 후기 하강에 대해서 알려드리겠습니다. 그리고 양성은 비정상을 이야기하죠. 10분 동안 3회 수축과 함께 후기 하강이 나타나는 경우 태아 상태가 좋지 않음을 이야기합니다. 그럼 그림을 보면서 설명드리면 지금 이렇게 자궁수축이 되고 있잖아요. 자궁수축이 되는 동안 태아심음이 감소되는 걸 여러분이 볼 수 있겠죠. 그리고 여기가 120이기 때문에 120에서 여기가 150 그리고 여기가 160 지금 자궁수축이 됐음에도 불구하고 태아심음은 감속을 보이긴 하지만 정상 레인지 안에 있어요. 그리고 자궁수축과 함께 감속하는 게 보이실 거예요. 자궁수축이 최고조일 때 태아심음도 최저로 떨어져 있죠. 그리고 자궁수축이 풀리기 시작하면서 태아심음이 정상적으로 돌아가는 걸 확인할 수 있죠. 여기서도 수축이 오고 아까 설명드린 바와 같이 정상적인 레인지 안에서 감소됐다가 다시 회복되고 마찬가지로 수축이 될 때 정상적인 레인지 안에서 감속됐다가 회복되고 이게 조기 하강입니다. 조기 하강. 이 조기 하강은 자궁수축이 있을 때 태아에게 가는 산소가 감소되는데 그걸 태아가 충분히 견뎌낼 수 있다는 걸 이야기해요. 그래서 문제가 되는 사인이 아닙니다. 반대로 후기 하강은 문제가 되는 사인을 이야기해요. 지금 보시면 자궁수축이 되고 있죠. 근데 이 최고조에 다다를 때 지금 옆의 모습과 반대로 이때야 태아심음이 감소하기 시작해요. 이 최고조에 맞닥뜨려서 감소하기 시작하면서 자궁수축이 회복됐음에도 불구하고 더 떨어지죠. 태아심음이. 그리고 정상인 120보다 밑으로 떨어져요. 문제가 있다는 거죠. 그리고 이후 회복되긴 하나 계속 같은 양상을 보여주죠. 최고조에 올랐을 때 떨어지기 시작하면서 회복되는 양상을 보여주긴 하지만 조기 하강에서 설명드린 바와 같이 자궁수축이 되는 동안 같이 떨어지고 자궁수축이 최고조에 다다랐을 때 심박동수가 최저로 떨어졌다가 다시 이완됐을 때 회복하는 모습을 볼 수 있는 반면 엇박을 타고 있다는 거죠. 최고조에 다다랐을 때 떨어지기 시작해서 회복이 됐음에도 불구하고 최고조로 이때야 떨어지죠. 정상 레인지도 아닌 그 이하로. 그리고 이후에 회복되는 모습이 후기 하강을 이야기합니다. 이 상황은 굉장히 위급한 상황일 수 있어요. 왜냐하면 태아가 산소를 제대로 전달받지 못하는 걸 이야기합니다. 그래서 자궁이나 그리고 태반의 순환이 제대로 이루어지고 있지 않음을 이야기해요. 그렇기 때문에 굉장히 응급한 상황이고 이럴 때는 좌축기를 취해주고 그리고
산모에게 산소를 조금 공급해 줄 수 있고요. 그리고 수액도 보충을 해줘야 하는 경우가 있습니다. 이 모든 것이 다 자궁 태반으로 가는 순환을 회복하기 위한 거예요. 산소는 조금이라도 태아에게 산소를 전달하기 위함이고요. 이런 부분도 간호사 시험에는 좀 나올 수 있는 부분입니다. 그리고 이와 관련해서 가변성 하강이라는 것도 있어요. 이런 거는 시험에 그렇게 잘 나오진 않지만 나온 김에 간단하게 설명드리면, 이 후기하강의 경우에는 심음이 감소해서 최고조에 떨어질 때까지 30초 이상의 시간이 걸립니다. 이와 다르게 가변성 하강은 완만하게 떨어지는 게 아니라 순식간에 떨어지고 다시 상승하는 모습을 보여줘요. 그래서 V자나 U자 모양의 이런 형태를 보여줄 수 있고요. 자궁 수축과 관계없이 이런 현상이 나옵니다. 그래서 더 위험한 상황이고요. 보통 제대에 압박이 가해지는 경우 이런 현상이 나올 수 있다고 합니다. 그래서 양수 부족이나 혹은 그 태아의 목이나 이런 곳에 제대가 감겨 있을 때 이 가변성 하강이 좀 나온다고 합니다. 오늘 제가 준비한 영상은 여기까지고요. 문의하신 내용에 대한 적절한 답변이 됐길 바라며 시청해 주셔서 감사합니다.